ఏమండి మీరు నన్ను ఎక్కువగా ప్రేమిస్తున్నారా లేదా మీ అమ్మనే? ఖచ్చితంగా గొడవకి ఎలాగేటట్టుంది, ఎలాగైనా తప్పించుకోవాలి. బంగారం నేను నిన్నే ప్రేమిస్తున్నా. కన్న తల్లినే ప్రేమించలేనోడివి నన్నేం ప్రేమిస్తావు? నేను అబద్ధం చెప్పాను, నేను మా అమ్మని ఎక్కువ ప్రేమిస్తాను. తల్లంటేనే ప్రేమలే, నేను ఎలాగో పరాయి దాన్నేగా. పోనీ ఒక అందమైన అమ్మాయి నేను పక్క పక్కనే ఉంటే మీరు ఎక్కువగా ఎవరిని ఇష్టపడతారు? ఇది ఒక క్వశ్చనేనా? నేను నిన్నే ఎక్కువ ఇష్టపడతా. అంటే నేను అందంగా లేనా? పోనీ దీనికైనా సమాధానం చెప్పండి. చెప్తా. అవును కాదు ఇవి రెండు మాత్రమే చెప్పాలి. సరే అడుగు. నువ్వు ఆ పక్కింటి రమ్య అని లైన్ కొట్టడం ఆపేసావా లేదా? కాదు. అవును కాదు. అయితే నువ్వు ఇంకా లైన్ కొడుతున్నావు అనమాట. ఈ అమ్మ ఈ రోజు ఏంద్ర ఎలా తగులుకుంది ఇది? ఏదో ఒకటి చెప్పైనా సరే మంచి అనిపించుకోవాలి దీనికి. ఏమే ఈ రోజు వంట అద్భుతంగా చేసేవే. పెళ్ళి ఇన్ని రోజులు అవుతుంది, ఇలాంటి టేస్ట్ నా లైఫ్ లో చూడలేదు. ఆ వంట చేసింది ఏం కాదు, పక్కింటి రమ్యనే పెట్టింది అది. One second. టపా టపా టపా